จงเป๋นไทยทุกแผ่นหล้า ขอหื้อศาสน์กษัตริยากู้ฟ้าสยาม ขอหื้อไทยใจ๋ฮักกั๋นทุกโมงยาม ขอส่งความสุขสันต์ทุกท่านเอย ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามจ้องธรรมะเป๋นทีม ทีวีออนไลน์ ในเจ๊าวันอาทิตย์ตี้ 16 เดือนมีนาคม พุทธศักราช 2568 ในเจ๊าวันนี้ก็เกล้ากระผมอาตมาภาพ พระครูโสภณ ปริยัติ เลขาคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือ ก็ได้นำรายการธรรมะรับอรุณ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม บ่ว่าจะเป๋นตังจ้องธรรมะเป๋นทีม ทีวีออนไลน์ ยูทูบ เฟซบุ๊ก แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาว เจ้าประชา แปดจังหวัดภาคเหนือของเฮา FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ พร้อมตังธรรมะสวัสดี ธรรมะรับอรุณ สวัสดีกับปี้น้องตี้ติดต๋ามตังเฟซบุ๊ก ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ วัดปากทางเจริญ เฟซบุ๊กพระครูโสภณ ปริยัติ นะ เฟซบุ๊กจ้องธรรมะเป๋นทีม ทีวีออนไลน์ แล้วก็ยูทูบ ตังไอดีทีโอ ธรรมเป๋นทีมสากล นะ เฟซบุ๊กวัดหลวงจอมคำ นครเจียงตุง พร้อมตึงทุกจ้องทาง ธรรมะรับอรุณกับปี้น้องท่านผู้ฟังนะ ติดต๋ามตึงสดตึงย้อนหลังทั่วโลก ซึ่งในเจ๊าวันนี้นะ เกล้ากระผมอาตมาภาพนะ พระครูโสภณ ปริยัติ ก็มานำดำเนินรายการแตนท่านอาจ๋ารย์พระมหาสกุล ประสาทนิโยนะ จากวัดธรรมวิเชียร เจ๊านี้บอกว่าเดินตางไปเป๋นนักเฮียน วันนี้ เจ๊านี้วันอาทิตย์เนาะ จะใดก็ต๋ามก็บรรดาท่านผู้ฟังท่านผู้ชมตี้ก่ำลังบิดซ้ายบิดขวา บิดซ้ายแอด บิดขวาแอดนี่นะ ฮู้สึกว่าวันนี้มันเป๋นวันพักเนาะ วันพักวันผ่อน วันหยุดราชการ เป๋นวันอาทิตย์นะ แล้วก็เป๋นวันตี้มีความหวังของบรรดาท่านผู้ฟัง โดยเฉพาะปี้น้องประชาชนคนไทยของเฮา รอวันตี้ 1 กับวันตี้ 16 แต่จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลาย รอแล้วมีความสุขก็รอกั๋นไปนะ แต่ถ้าบ่มีความสุขก็หมุนมาตี้คลื่น 104.50 เมกะเฮิรตซ์ หรือว่าตังยูทูบ ตังเฟซบุ๊กนะ ตังทีวีออนไลน์ก่อนก็ได้นะ เพราะว่ายังปอมีเวลาอยู่ ซึ่งตะวานี้นะ ก็ได้มีโอกาสไปฮ่วมงานลงจอบแรกเจดีย์ศรีสุข สุขเจริญ สุขเจริญ ตี้สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปางนะ กับต้านพระอาจ๋ารย์สาธิต ธีรปัญโญนะ ซึ่งก็ได้ประกอบพิธีนะ มีตึง สส สจ พร้อมตึงนักเฮียนน้อย ศูนย์ก๋านเฮียน โรงเรียนผู้สูงอายุนะ ตำบลสบป้า อำเภอแม่เมาะ จังหวัดลำปาง ก็มาฮ่วมกั๋นวางศิลาฤกษ์ ขุดลงจอบแรก จากนั้นก็ได้มีโอกาสพบกับคณะศรัทธาญาติโยม อู้ง่ายๆ ก็เอฟซีเนาะ แต่ว่านี่บอกว่าอันจะเป๋นอันแม่ศรีวิไล แม่ศรีวิไล ชัยโย อันนี้ตังปี้น้องตังดอยสะเก็ด ติดต๋ามกันทีมงานของต้านรองศาสตราจารย์ ดอกเตอร์วิโรจน์ อินทนนท์นะ พร้อมตึงแม่อาจ๋ารย์ เปิ้นปากั๋นไป แต่ว่านี่กะว่าจะไปเป๋นอัน จ้วยเป๋นป้ออาจ๋ารย์ แต่เนื่องจากก๋านเดินทางเนาะ บางครั้ง โอ้โห เนาะ ปัญหาอุปสรรคต่างๆ มันทำหื้อก๋านคลาดเคลื่อนต่างๆ นะ ซึ่งอาจ๋ารย์สถิตเปิ้นบอกว่า ก็หลังจากตี้วางไอ้ลงจอบแรกแล้วก็จะมีก๋านวางศิลาฤกษ์นะ วางศิลาฤกษ์แล้วก็ช่วงประมาณเดือนสิงหาคมนี่ก็จะมีปลูกไผ่มนต์ เปิ้นว่านะ กิจกรรม ฉะนั้นก็ถือว่าเป๋นด้อมๆ มองๆ ผ่ออันผักสวนครัวฮั้วขายได้นะ แต่ว่านี่อากาศมันฮ้อน บรรดาท่านผู้ฟังตังหลายนะ อากาศตี้ลำปางก็ฮ้อนอยู่ แล้วก็มีหมอกควันตวย แต่ว่านี่นะ กลับมาก็ฮู้สึกว่าไออะคอกอะแคก ปอกปอกแป๊กแป๊ก ฉะนั้นก็ขออนุโมทนานะ ขอบคุณนะ กับทุกๆ ท่านนะ ตี้ร่วมด้วยช่วยกั๋น โดยเฉพาะตั๋วนี้อันคณะศรัทธาวัดนาแขม อำเภอแม่เมาะ เปิ้นก็เข้ามาบอกว่าได้ฮับฟังรายก๋าน ได้ยินแต่เสียงบ่ได้หันหน้า เพราะฉะนั้นก็เลยบอกว่า ฉะนั้นถ้าอยากจะหันหน้านี่ก็โทษนะ ครูบาอาจ๋ารย์นักจัดรายก๋านนี่ก็เข้ามาตี้ยูทูบก็ได้นะ หรือว่าจะลงสมัครเป๋นไลน์กลุ่มทีวีออนไลน์ ทีวีออนไลน์ ธรรมะเป๋นทีมทีวีออนไลน์ก็ได้นะ ซึ่งฉะนั้นก็หลายท่านหลายคนก็ต๋อนนี้เฮาก็นอกจากตี้จะหื้อฟังแล้ว เฮาก็มาเฮียนเทคโนโลยี AI เนี่ย ยุคมาใหม่ตวยนะ ฉะนั้นก็ก่ำลังพัฒนา บางข้องก็ได้ยินแต่เสียง บางท่านบางคนก็ได้หันตึงภาพ หันตึงเสียง โอ้ ได้หันหน้าแล้ว โอ้ ยังบ่าเฒ่ามาใจ๋มันว่า แต่จะใดก็ต๋าม บรรดาท่านผู้ฟังตังหลายนะ แต่ว่านี่คณะศรัทธาบ้านนาแขมเปิ้นก็ถวาย บอกว่าขอถวายค่าน้ำมันรถอยู่ประมาณนะ ฉะนั้นก็ขอบคุณอนุโมทนา อายุ วัณโณ สุขัง พลัง แล้วก็จะใดก็ใก้ตี้จะมีงานพระราชทานเพลิงศพก็แล้วกั๋นเนาะ งานบำเพ็ญบุญบำเพ็ญกุศล พระราชทานเพลิงศพนะ พระครูศรีปัญญาวิเชียรนะ บุญมา วชิรญาโณ ปิญญานะ อดีตเจ้าอาวาสวัดหมื่นเงินก๋อง ตำบลพระสิงห์ อำเภอเมืองเจียงใหม่นี่ก็จะเริ่มตั้งแต่วันตี้ 19 เนี่ย บรรดาท่านผู้ฟังตังหลาย 19 มีนาคมนี่นะ เป๋นต้นไปจ๋นเถิงวันตี้ 23 มีนาคมก็จะมีพิธีพระราชทานเพลิงศพนะ ฉะนั้นก็แจ้งประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบนะ ก๋างคืนก็เวลาทุ่มเกิ่งนะ ก็มีก๋านแสดงพระธรรมเตสนา แล้วก็สวดอภิธรรมนะ ฉะนั้นก็เจิญจวนเน่อ บรรดาท่านผู้ฟังท่านผู้ชมก็อยู่ตี้ใก้วัดหมื่นเงินก๋องนะ ก็สามารถนะตี้จะไปฮ่วมฟังเตสน์ฟังธรรม เพื่อตี้จะอุทิศถวายแก่ท่านอาจ๋ารย์พระครูศรีปัญญาวิเชียร บุญมา วชิรญาโณ นักรบแห่งกองทัพธรรม นี่เปรียญธรรมตังหกประโยค เน่อบรรดาท่านผู้ฟังตังหลายนะ นี่ก็กัลยาณมิตรกัลยาณธรรมนะ พระครูโสภณปริยัติเนาะ เสร็จจากงานของท่านอาจ๋ารย์พระครูศรีปัญญาวิเชียร อาจ๋ารย์พระมหาบุญมา แล้วก็เปิ้นไปตี้วัดป่าป๊าวในนะ เหลือหั้นสองรายก๋านนะ ในเมืองของเฮานี่นะ ในเมืองเจียงใหม่ของเฮา หัวใจ๋เมืองเจียงใหม่ก็ตี้พิธีบำเพ็ญกุศลพระราชทานเพลิงศพนะ พระครูอรุณศรีโลภาสนะ หรือว่าตุ๊ลุงทิพย์ อรุโณ อดีตเจ้าอาวาสวัดป่าป๊าวใน ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ ระหว่างวันตี้ 28 เถิง 30 มีนาคมเช่นเดียวกั๋น วัดป่าป๊าวในนี่ก็ปู๊นน่ะ บรรดาท่านผู้ฟังตังหลาย ถ้าคุ้นเคยก็วัดดับภัยอี้นะ วัดดับภัยหั้นเนาะ หลังวัดดับภัยหั้นเนาะ เลี้ยวซ้ายเข้าตี้มุมก๋ำแปงวัดดับภัยหั้นก็จะเถิงวัดไอ้ป่าป๊าวในละนะ ฉะนั้นก็ 7 โมงเกิ่งทุกวันนะ ตั้งแต่วันตี้ 28 เถิงวันตี้ 29 นะ ฟังพระธรรมเตสนาแล้วก็สวดอภิธรรม ส่วนวันตี้ 30 ก็จะประกอบพิธีพระราชทานเพลิงศพนะ ตี้สุสานประตู๋หายานะ สุสานประตู๋หายา ฉะนั้นก็แจ้งบอกข่าวหื้อกับบรรดาท่านผู้ฟังท่านผู้ชมได้ฮับฟัง เพื่อตี้มีโอกาสก็จะได้ไปฮ่วมในก๋องบุญดังกล่าว ซึ่งจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ในช่วงนี้มันก็วิกฤตเนาะ โดยเฉพาะเรื่องอากาศ อากาศนี่ก็ค่อนข้างตี้ 50 50 เนาะ โดยเฉพาะปี๋นี้นั้นก็ตังส่วนราชก๋านภาครัฐบาลเฮาก็ได้ คอยใจ๋ใส่เป๋นธุระเป๋นภาระนะ ตี้จะบำบัดทุกข์บำรุงสุขนะ หื้อกับปี้น้องประชาชนคนไทยเฮาเนี่ยได้มีความสุขแบบแผ่นดินธรรมแผ่นดินทองเฮานี่นะ เพราะว่าประเทศไทยนี่ เต้าตี้ได้ยินได้ฟังได้อู้กับนักท่องเที่ยวต่างๆ นี่เปิ้นบอกว่าประเทศไทยเนี่ย ไทยแลนด์เนี่ยดีตี้สุดแล้วนะ นัมเบอร์วันละเปิ้นว่านะ หนึ่งเดียวในโลกนะ ตี้คนทั่วโลกหวนหาอยากจะมาหาประเทศไทย เพราะหยัง มันมีความสุขตี้ตังประเทศอื่น ขั้วโลกอื่นเปิ้นบ่มี บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นเฮาก็ภาคภูมิใจ๋ในความเป๋นไทยนะ อย่างตี้ได้ขึ้นบทกลอนว่าไว้นะ ว่าขอหื้อไทยจงเป๋นไทยทุกแผ่นหล้า ขอหื้อศาสน์กษัตราคู่ฟ้าสยาม ขอหื้อไทยใจ๋ฮักกั๋นทุกโมงยาม ขอส่งความสุขสันต์ทุกท่านเทอญนะ ฉะนั้นพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชนะ บรมนาถบพิตรนะ ในหลวงรัชกาลตี้เก้าของเฮาก็บอกว่า เหตุก๋ารณ์บ้านเมืองบางครั้งขนาดเกิดภาวะวิกฤต เพราะเหตุปัจจัยหลายสิ่งหลายอย่างนะ อย่างตี้ในปัจจุบันนี้ตางภาครัฐบาลของเฮาก็จ้วยดูแลจัดทำความสะอาดรอบตะเข็บชายแดน โดยเฉพาะคอลเซ็นเตอร์ ตี้มันเป๋นสิ่งตี้ยุกยิกกวนใจ๋ หื้อปี้น้องคนไทยเฮาบ่มีความสุข แล้วก็ด้านสุขภาพ เรื่อง PM 2.5 ต่างๆ ก็ได้กำชับเร่งด่วนนะ ฉะนั้นก็ปี้น้องประชาชนคนไทยทุกหมู่เหล่าเน่อนะ ขอความร่วมมือได้จ้วยกั๋นงดจุดไฟเผาอันปฏิกูลขยะอย่างต่างๆ เนี่ย บ่ว่าจะเศษหญ้าเศษใบไม้ต่างๆ นะ เพราะว่าในปัจจุบันนี้เรื่องสุขภาพตี้น่าเป๋นห่วงก็คือเรื่องสุขภาพของคนไทยเฮา ถึงแม้จะมีก๋านประกั๋นอะหยังในภาคอะหยังต่างๆ เนาะ ตี้มีหลายโครงก๋านนะ ตี้พยายามตี้จะหื้อประชาชนคนไทยเฮาได้มีความสุข โดยเฉพาะเรื่องสุขภาพเนี่ย พยายามทุกสิ่งทุกอย่าง แต่ก็ยังบ่เป๋นตี้เปิงปอใจ๋เตื้อนะ แต่ฉะนั้นก็ขอความร่วมมือนะ ปี้น้องประชาชนคนไทยตวยนะ ซึ่งโดยเฉพาะนะ ก็บางครั้งบางสิ่งบางอย่างนะ มันบางท่านบางคนปรารถนาอะหยังก็มุ่งจะหื้อได้ต๋ามใจ๋ปรารถนา แล้วก็ต๋ามเวลาตี้ก๋ำหนด บางคนก็สร้างข่าวลือนะ เพื่อผลตางจิตวิทยานะ ซึ่งโดยเฉพาะคนไทยบางกลุ่มเนี่ย เปิ้นชอบนะ อันเหมือนกับบ่อยากจะหื้อประเทศไทยมันสงบสุขเนี่ย พยายามตี้จะส่งเสริมคนบ่ดี อย่างตี้มีเหตุก๋ารณ์หั้นเหตุก๋ารณ์นี้ โอ้โธ่ อู้กั๋นดีปะโธ่นะ แจ้งรายงานหื้อเปิ้นอย่างหมดอะนะ แต่หาฮู้ไหมว่านี่แหละ มันเป๋นสิ่งตี้บั่นทอน โดยเฉพาะเจ้าหน้าตี้ของเฮาเนี่ย โอ้ เนาะ ได้สูญเสียก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังชีวิตต่างๆ ได้บรรดาท่านผู้ฟังตังหลาย นักหนาปาปานนะ เป๋นตี้น่าอิดูสงสารนะ ตี้จะต้องพลัดพรากจากวัยเกินก่อนควรก็มีนะ ฉะนั้นเนี่ย ปี้น้องคนไทยจะต้องมาคิดเนี่ยก่อน คิดเนี่ยก่อนนะ จะวิพากษ์วิจารณ์ จะคิดแล้วก็พินิจพิจารณาเนี่ยก่อนนะ ถ้าเฮาบ่ทำเนี่ยก็อยู่เงียบๆ เฉยๆ ป่อยหื้อคนตี้เปิ้นมีหน้าตี้เปิ้นทำ แล้วเฮาก็มาพินิจพิจารณาว่า เอ๊ะ เฮาจะสนับสนุนอย่างดี จะจ้วยเหลือเปิ้นอย่างดี บ่ใจ้อวดฮู้ไปอย่างกู้สิ่งกู้อย่างนะ สิ่งตี้อยากจะหื้อปี้น้องประชาชนคนไทยเฮาฮู้เนี่ยก็คือเรื่องฮู้ตั๋วเองนะ บางคนชอบสร้างข่าวลือเพื่อผลตางจิตวิทยา ได้คะแนนพ่อง ได้หน้าพ่องอี้นะ นักบริหารบางคนก็จะทำอะหยังก็มัวแต่ถือแต่โจ้กเจื้อลาง บางคนก็เดินตางผิด บางแห่งก็ตัดสิทธิ์คนดี เนี่ย เมื่อเป๋นเช่นนี้ปรากฏขึ้นเช่นนี้ บรรดาท่านผู้ฟังตังหลาย มันก็เกิดความสับสน บ่ว่าจะเป๋นตังนักรัฐ ตังในรัฐบาล นักก๋านเมือง นักบริหาร ตลอดเถิงสังคมทั่วไป เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ พระบาทสมเด็จพระเจ้าอยู่หัวนะ ในหลวงรัชกาลเฮาตี้เก้าเฮาก็ได้ตรัสหื้อปี้น้องพสกนิกรชาวไทยว่า ตี้ใดบ่มีดี ก็ต้องสร้างดีหื้อเกิดขึ้น ตี้ใดมีดีแล้วนะ ก็หื้อฮักษาดีนั้นๆ ไว้ แล้วตี้ใดหากมีชั่วหรือว่าความบ่ดีเนี่ย ก็ต้องจ้วยกั๋นก๋ำจัดชั่วหื้อมันหมดไป เพราะฉะนั้นควรตี้พสกนิกรชาวไทยทุกหมู่เหล่า หื้อน้อมเกล้าน้อมกระหม่อมฮับ แล้วก็นำพระบรมราโชวาทของในหลวงนะ รัชกาลตี้ 9 เฮาเนี่ยไปประพฤติปฏิบัติ หื้อเกิดผลนะ เพื่อตี้จะสร้างความผาสุก หื้อกับปี้น้องพสกนิกรชาวไทย เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายนะ ในปัจจุบันเนี่ย เฮาจะหันว่าต่างฝ่ายต่างมุ่งตี้จะเอาชนะคะคาน ประจานโจมตี๋นะ สร้างความแสบหื้อแก่สังคมด้วยอารมณ์กิเลสนะ ตังนี้ก็เพราะหยัง เพราะน้ำตังสามอย่างนะ มีส่วนตี้สร้างความบันดาล บ่ว่าจะเป๋นเรื่องน้ำเหล้า น้ำลาย แล้วก็น้ำอย่างในปัจจุบันนี้เปิ้นฮ้องว่า เกี่ยวกับก๋านสื่อสารกั๋นแล้วกั๋นเนาะ น้ำหมึก น้ำปากกา น้ำออนไลน์ ซึ่งสามอย่างเนี่ยบรรดาท่านผู้ฟังตังหลาย ทำลายคุณภาพชีวิตของคนไทย ทำลายความฮัก ความสามัคคี ความมีน้ำใจ๋เยื่อไมตรีตี้มีต่อกั๋น ถูกฟ้องร้องต้องขึ้นโรงขึ้นศาลนะ น้ำลายมันเนี่ย เสียทรัพย์เสียสิน เสียชีวิต ก็เพราะน้ำลาย กระเด็นเป๋นฟองนะ ติดคุกติดตารางก็เพราะน้ำลายเนี่ย แล้วก็ตางสื่อต่างๆ บ่ว่าจะเป๋นสิ่ง สื่อพิมพ์ ออนไลน์นะ หากทำหน้าตี้ตี้เสนอข่าวขาดคุณธรรม หรือว่าจรรยาบรรณแล้วก็เป๋นอันตราย เพราะอะหยัง เพราะมันเป๋นก๋านเสี้ยม บรรดาท่านผู้ฟังตังหลายนะ เป๋นเสี้ยมเป๋นสื่อนะ ตี้หื้อผู้คนในสังคมบ่เข้าใจ๋กั๋นนะ เกิดความวิวาทบาดหมาง เคียดแค้นชิงชัง ซึ่งกั๋นและกั๋น ซึ่งโดยเฉพาะข่าวในประเภทเนี่ย บรรดาท่านผู้ฟังตังหลาย มักจะอยู่ในความสนใจ๋ และก็ขายดี ซึ่งนักเขียนนักข่าว ก็เป๋นนักโกหก เพื่อหยัง เพื่อตี้ยอด เพื่อผู้ติดต๋ามน่าจะได้นักขึ้น ซึ่งข่าวในปัจจุบันเนี่ยมันบางคนเหลี่ยมจัด บรรดาท่านผู้ฟังตังหลายนะ ส่งออกข่าวนี่ส่งเสริมอบายมุข ปลุกระดมล้มรัฐบาล ล้างผลาญพระพุทธศาสนา จุดประสงค์ก็เพียงเพื่อสร้างความสนใจ๋ แล้วก็ขายข่าวเต้าอั้น ฉะนั้นนักข่าวหากมีวิจารณญาณ จรรยาบรรณ และก็คุณธรรมแล้ว จะต้องเขียนด้วยความรับผิดชอบนะ นักข่าวตังหลายเน่อนะ ต้องสร้างความเข้าใจ๋ ความสามัคคี ความกลมเกลียวของคนในชาตินะ ซึ่งจึงจะเกิดขึ้น ความชอบธรรมนะ ก็จะบ่ก๋ายเป๋นความชอบกล เพราะฉะนั้นสื่อมวลชนตี้ดีต้องทำหน้าตี้เพียงสื่อนะ หรือว่าสนอง บ่ใจ้เป๋นนักสร้างข่าว นักเต้าข่าว หื้อเป๋นสื่อมวลชน บ่ใจ้สื่อมารชน สร้างความสับสนยุ่งยากนะ หื้อเกิดขึ้นตี้บ้านในเมือง นี่บ่ควรอย่างยิ่งนะ ฉะนั้นเฮาจะต้องเสนอข่าวเพื่อสร้างสรรค์นะ มุ่งเสนอความแต๊ ความจริง ความเข้าใจ๋ บ่ใจ้มุ่งขายข่าวเพียงเพื่อประโยชน์ตน แต่ผลร้ายนะตกต่อผู้ร่วมชาติร่วมโลกนะ แล้วก็มุ่งจรรโลงส่งเสริมชาติศาสนาพระมหากษัตริย์ หื้อมีความรับผิดชอบ บ่ใจ้มุ่งตี้จะทำลายเสาหลักของประเทศชาติหื้อล้ม และพิฆาตอันธพาลนี้ คนชั่ว คนโก๋งบ้านโก๋งเมือง ทุจริตคอร์รัปชันนะ ตี๋แผ่นี่ถูกต้องละนะ แล้วก็อภิบาลคนดี ทำคนดีต้องยกย่อง หื้อเกียรติ หื้อกำลังใจ๋นะ เสนอข่าวหื้อปรากฏแก่สาธารณชน มีความยุติธรรม บ่เอนเอียงเข้าข้างฝ่ายใดฝ่ายนึ่ง ด้วยอำนาจอคติ ต้องฮักษาจุดยืนอย่างมั่นคง จักนำความถูกต้อง นะ บ่จักจวนจี้นำหรือพิพากษาหื้อคนอื่นกึ๊ด หรือว่าเข้าใจ๋ผิดต่อบุคคลหรือสถาบันนั้นๆ และตี้สำคัญคือไม่จ้องรับสินบน นะ กู้วันนี้ฮู้สึกว่า ปัดโธ่ ถ้าเฮาติดต๋ามข่าวนี่นะ บรรดาท่านผู้ฟังตังหลาย วงก๋านนั้นวงก๋านนี้ ถ้ามันตรงก็ดีนะ แต่ถ้าเขียนข่าวบิดเบือนเพื่อหวังอามิสสินจ้างฝ่ายใดฝ่ายนึ่ง โดยเฉพาะตกเป๋นเหยื่อนี่นะ บรรดาท่านผู้ฟังตังหลาย มีหลายท่านหลายคนอู้หื้อฟัง อู้หื้อฟังว่าเนี่ย ถ้าคล้ายๆ กับอย่างนั้น บุคคลใดบุคคลนึ่งเนี่ย ได้มี อู้กั๋นง่าย มีแผล อี้เนาะ มีตำหนิแล้วเนี่ย โดยเฉพาะนักข่าวนี่นะ บรรดาท่านผู้ฟังตังหลาย เวลาถ้าบ่นี้ก็ไปรับจ๊อบ ไปรับงานมาแล้วนะ ฉะนั้นจะเขียนหั้น จะเขียนนี่ จะออกข่าวหั้นออกนี่ แต่เวลาเปิ้นมีก๋านใส่ซองข่าวอะหยังกั๋นแล้วนี่นะ เงียบปิ้ง วันดีคืนดีเอาแหมเมาะนะ มันเป๋นเจ้าเนี้ย บรรดาท่านผู้ฟังตังหลาย ฉะนั้นเนี่ย สังคมในบ้านในเมืองเฮาเนี่ย ยังน่าเป๋นห่วงนะ สิ่งตี้จะทำหื้อปี้น้องประชาชนคนไทยเฮาเนี่ยมีความสุข มีความก้านกุ้งฮุ่งเฮืองนี่นะ เนี่ย เฮาบ่จ้วยกั๋น ฉะนั้นเฮาจะต้องจ้วยกั๋น ประเทศไทยเฮานี่นะ อาตมานี่ บรรดาท่านผู้ฟังตังหลาย ไปเถิงยุโรปปู้นนะ เดินทางสะปายย่าม กับท่านอาจ๋ารย์พระครูศรีสิงหวิกิต สิงหกิจวิเทศนะ เปิ้นไปตี้ยุโรป ว่าอยากจะไปสร้างวัด แป๋งวัดตี้จะเผยแผ่พุทธศาสนานะ ก็แล้วก็กลับย้อนมา เฮาฮะ ตี้เฮาหันสิทธิเสรีภาพของปี้น้องตังยุโรป ก็ภาคภูมิใจ๋ แต่เมื่อเฮาย้อนกลับมาประเทศไทย บรรดาท่านผู้ฟังตังหลาย ประเทศไทยเฮายังดีกว่าเน่อนะ ฉะนั้นประเทศไทยเฮามีดีนะ ฉะนั้นเฮาจะต้องจ้วยกั๋นขายความดีนะ เรื่องก๋านขายศีลขายธรรมนี่แหละเนี่ย เนี่ยเป๋นหัวใจ๋ของคนไทยของเฮา มีศีลสุขล้ำ มีธรรมสุขเลิศ ถ้ามีตึงศีลมีตึงธรรม ก็จะมีแต่ความล้ำเลิศ ฉะนั้นประเทศไทยทุกจังหวัดของเฮาเนี่ย มีสิ่งดีๆ นักหนาปาป้างนะ บ่ว่าจะเป๋นเรื่องจาฮีตประเพณี วัฒนธรรมนะ อาหารก๋านกิ๋น ก๋านอู้ก๋านจ๋า สิ่งเหล่านี้บรรดาท่านผู้ฟังตังหลายนะ ตี้ทั่วโลกเปิ้นบ่มี แต่มามีตี้ประเทศไทย แต่คนไทยเฮายังบ่หันคุณค่านะ อย่างโดยเฉพาะเรื่องแหล่งท่องเที่ยวนะ แหล่งท่องเที่ยวนี่ใก้จะเถิงเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองแหมแล้วนะ แต่ก่อนตี้จะเถิงเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองนี้ก็มีโครงก๋านนะ บรรพชาเฉลิมพระเกียรติพ่องนะ ในเรื่องของกรมสมเด็จพระเทพพ่องนะ ของในหลวงเฮาพ่องนะ ฉะนั้นก็หน้าตี้ของหมู่เฮาก็คือหน้าตี้ของตุ๊ของพระก็คือสอนมนุษย์ หน้าตี้ของชาวพุทธก็คือสร้างบุญสร้างกุศล ถือว่าคุณงามความดีนั่นเอง เพราะฉะนั้นบรรดาท่านผู้ฟังตังหลายลองนึกผ่อดูนะ ว่าหมู่บ้านของเฮา วัดของเฮาเนี่ย มันมีอะหยังดีๆ พ่องนะ ตี้เฮาจะเสนอออกสู่สื่อตังสังคมเขา โดยเฉพาะมีกลุ่มไลน์อย่างต่างๆ เนี่ย ลองผลิตสื่อขึ้นมาดูนะ อย่างบ้าน ยกตัวอย่าง อย่างตี้จังหวัดแป้ก็แล้วกั๋น จังหวัดแป้ตี้บ้านเกิดเมืองนอนของพระครูโสภณปริยัติเนี่ย โดยเฉพาะเรื่องก๋านท่องเที่ยว ถ้าสมมุติว่าบรรดาท่านผู้ฟัง ท่านผู้ชมนี่นะ ได้มีโอกาสเข้าไปตังเมืองแป้เนาะ อาจจะไปแอ่วตังเมืองน่าน ก็จะโผล่ไปตังเฉลิมพระเกียรติ ไปโผล่เลาะน้ำสังใก้ๆ หมู่นี้เนาะ แอ่วป่าเขาลำเนาไพร ลองนึกเน่อ เมืองแป้นี่มันมีสถานตี้ บ่ว่าจะเป๋นตี้มีจื้อเสียงตังแพะเมืองผีเนาะ พระธาตุจ้อแฮ แพะเมืองผี ถ้ำผานางคอย เนี่ย ถ้าอู้เถิงแหล่งท่องเที่ยวบรรดาท่านผู้ฟังตังหลาย ถ้าเดินตางไปตังร้องกวางนี่นะ ร้องกวางเมืองน่านนี่นะ ถ้าตังซ้ายมือช่วงประมาณหลักกิโลตี้ 58 59 เนาะ ประมาณนี้นะ ครับ ถนนนี่ก็เปิ้นฮ้องหยังลอ ถนน 101 101 นี่นะ 101 เนี่ยนะ ตี้จะไปตังเมืองน่านเนี่ย ถ้าตังซ้ายมือ ไปตี้ตังบ้านแม่ทราย หรือว่าบ้าน แม่ยางโพนี่นะ บรรดาท่านผู้ฟังตังหลายนะ มีถ้ำตี้น่าท่องเที่ยวคือถ้ำผานาง เป๋นถ้ำตี้สวยงามอยู่ในจังหวัดแป้นะ ปากถ้ำนั้นอยู่ภูเขาสูงจากพื้นดินก็ประมาณ 50 เมตรนะ ซึ่งก็มีบันไดไต่ตี้เลี้ยววกขึ้นไปจ๋นสุดตางนะ เป๋นดินเป๋นหินเป๋นลานกว้างตี้นักผ่อนสบายสบายนะ แล้วส่วนด้านล่างเปิ้นก็จะมีลานหินน้อยๆ นะ เป๋นตี้นั่ง เปิ้นฮ้องว่าลานนางคอยนะ ซึ่งลานนางคอยนี้ ถ้ำผานางแล้ว ลานนางคอยมีจาใดเนี่ย เดี๋ยวถ้ามีโอกาสจะนำมาเล่าหื้อฟังนะ เรื่องนี้มันเป๋นนิทานปื๊นบ้านตางภาคเหนือของเฮานะ แล้วก็แม้กระทั่งเกี่ยวกับเรื่องลานนางคอยหรือผานาง ถ้ำผานางนี่นะ แม้กระทั่งเดี๋ยวตี้แหมตี้นึ่งตี้จะอู้หื้อฟังก็คือเรื่องเมืองลับแล บรรดาท่านผู้ฟังตังหลายน่าสนใจ๋เน่อนะ ได้มีโอกาสได้อ่านแล้วก็จะนำมาหื้อบรรดาท่านผู้ฟังท่านผู้ชมฟังหัวเนาะ ฉะนั้นก็อย่าไปลืมเน่อนะ แล้วก็โดยเฉพาะในเจ๊าวันนี้ก็เป๋นเจ๊าวันอาทิตย์นะ วันแห่งก๋านพักผ่อน ฉะนั้นก็อยากจะหื้อบรรดาท่านผู้ฟังท่านผู้ชมตี้ตื่นเจ๊าขึ้นมาสูดโอโซน สูดอากาศตี้บริสุทธิ์ ปราศจาก PM 2.5 อี้นะ ลองออกมาผ่อดูวันนี้ได้หัน ถ้าอยู่ในเมืองเจียงใหม่ได้หันดอยสุเทพก่อ ได้หันภูหันดอยตี้ในหมู่บ้านเฮาก่อ ถ้าบ่มีหมอกควันนี่นะ สูดโอโซนตื่นเจ๊าๆ สักหน่อยนึ่ง แล้วก็ออกก๋ำลังก๋าย ออกก๋ำลังก๋าย แล้วก็อาจจะพัฒนาสาธารณประโยชน์ เตรียมได้แล้วเน่อต๋อนนี้นะ ใผตี้อันมีแหล่งท่องเที่ยว มีสถานตี้ตี้จะต้อนฮับแขกบ้านแขกเมืองเนี่ย ตึงผู้นำชุมชนหมู่บ้านต่างๆ เตรียมตั๋วพัฒนาหมู่บ้านเฮาได้เลย ประเทศไทยเฮานี่คือเรื่องก๋านท่องเที่ยวเนี่ยดีตี้สุดละนะ ก๋านท่องเที่ยวดีตี้สุด บ่ว่าจะประเพณีปื๊นบ้านล้านนา ไอ้เปิ้นฮ้องว่าวันสังขารล่อง วันเน่า วันพญา วันอะหยังต่างๆ เตรียมไว้เลยนะ เตรียมไว้เลย ต๋อนนี้บ่ว่าจะเป๋นเรื่องก๋านสืบโหราจะต๋านะ หรือว่าน้อยๆ นะ ตี้อยากจะเจิญจวนปี้น้อง แขกบ้านแขกเมืองตี้มาแอ่วบ้านเฮาก็ทำบุญกับเรื่องทอดผ้าป่าก็ได้ หลังจากนั้นก็วันตี้ 15 เมษายนก็เช่นเดียวกั๋นตี้วัดอินทปัญญารามบ้านกองฝายนะ พระครูโสภณปริยัติก็หลังจากตี้สิ้นเดือนนี้ก็ใก้ๆ จะสิ้นเดือนเสร็จจากงานตุ๊ลุงติ๊บเรียบร้อยก็จะต้องเดินทางไปตี้จังหวัดแป้นะ ไปจ๋ำวัดอยู่ตี้วัดอินทปัญญารามเพื่อตี้จะอันเตรียมกิจกรรมนะ ในก๋านบรรพชาอุปสมบทกับคณะสงฆ์อำเภอหลองนะ ฉะนั้นก็ปี้น้องตางเมืองหลองเน่อนะ หรือว่าตางเมืองแป้ตี้มีความสนใจ๋อยากจะนำกุลบุตรมาบรรพชาภาคฤดูร้อนนะ แล้วก็มาอบรมตี้วัดอินทปัญญารามนะ ก็ทำกิจกรรมโดยหั้นก็ประมาณสักอาทิตย์นึ่งนะ ฉะนั้นก็แจ้งประชาสัมพันธ์นะ แล้วก็โดยเฉพาะปู๊นเนาะ จะได้กลับมาเมืองเจียงใหม่ก็คงจะหลังเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองนะ ฉะนั้นก็เฮาก็จะพบกั๋นตางออนไลน์ ออนไลน์ ทีวีออนไลน์นี่แหละนะ ฉะนั้นก็ในเจ๊าวันนี้ก็ต้องขอบคุณนะ อนุโมทนากับบรรดาท่านผู้ฟังทุกๆ ท่านนะ ตี้ได้ติดต๋ามรายก๋านของเฮานะ แม่ก้อม เมืองงาว แม่ เอฟซีต่างๆ นะ คณะศรัทธาญาติโยมอุบาสกอุบาสิกาทุกท่านนะ เจ๊านี้ก็ขอหื้อกิ๋นข้าวลำน้ำแหลวทุกผู้ทุกคนเน่อนะ หายใจ๋เข้าออกด้วยพุทโธตวยก็ได้ ยุบหนอป่องหนอต๋ามตี้พระเดชพระคุณหลวงปู่พระพรหมมงคลหลวงปู่ทองสิริมังคโลนะ ฝากไว้หื้อเน่อนะ นี่คือของฝากอันล้ำค่าสำหรับปี้น้องเอฟซี และช่องธรรมะเป๋นทีมทีวีออนไลน์ของเฮา ฉะนั้นก็ในเจ๊านี้ก็ขอกล่าวกำว่าธรรมะรับอรุณสวัสดี ขอเจริญพร